2024 చివరిలో బర్మింగ్హామ్ ఇండస్ట్రియల్ లాంగ్వేజ్ ట్రైనింగ్ సర్వీసెస్కు చెందిన ముగ్గురు పూర్వ సహోద్యోగులు 40 సంవత్సరాల్లో మొదటిసారిగా వారి పాత పని కార్యాలయంలో కలుసుకున్నారు. అప్పట్లో అది హ్యాండ్స్వర్త్ టెక్నికల్ కాలేజీలో ఉంది. ఇప్పుడు అది సిటీ కాలేజ్ బర్మింగ్హామ్లో దక్షిణాన ఒక భాగంగా ఉంది. తిరిగి 1980లోకి వెళితే ఈ ముగ్గురు వారి ఉద్యోగపరమైన వృత్తిని ప్రారంభిస్తున్నారు. मेरा नाम सरदूल टेसिया, मेरी माँ बोली पंजाबी हैगी आ। मैं बर्मिंघम इंडस्ट्रियल लैंग्वेज ट्रेनिंग सर्विसेज वास्ते 1979 तो लग के 1986 तक काम किया सीगा। मैं दिसंबर 1984 ਵਿੱਚ ਇੱਥੋਂ ਜੌਬ मूव कर ਲਈ। ਉਸ ਤੋਂ ਬਾਅਦ मैं 2-3 ਕਾਲਜਾਂ 'ਚ काम ਕੀਤਾ। फिर मैं एडल्ट लर्निंग इंस्पेक्टर बन गया। मैं हूँ गॉर्डन वेल्स और मुझे थोड़ी हिंदी आती है। वैसे ही मेरी मातृ ज़बान अंग्रेज़ी है और मुझे गैलिक भी आती है। ఈ ముగ్గురు కలిసి తమ ఉద్యోగపరమైన తొలినాటి జ్ఞాపకాలను పంచుకున్నారు. You guys were like the first tranche Yes. of folk getting involved in English for speakers of other languages. Yes. But with bilingual skills. 1980లోనే అప్పటికే బర్మింగ్హామ్ బహుళ సాంస్కృతిక బహుళ భాషా నగరంగా ఉంది. ప్రత్యేకంగా స్పార్క్ బ్రూక్స్ లేదా హ్యాండ్స్వర్త్ వంటి ప్రాంతాల్లో మీరు జమైకన్ సంగీతాన్ని వినడం, ఆసియా ఆహారాన్ని తినడం, ఇంకా ఐరిష్ పబ్బుల్లో తాగడం వంటి వాటితో అక్కడ ఆనందించవచ్చు. కానీ ఈ స్థాయి అంతర్ సాంస్కృతిక సంపర్కం ఇంగ్లాండ్లో సాపేక్షకంగా ఇప్పటికీ కొత్తదే. కొన్నిసార్లు ఇది వేడి రాజకీయ చర్చకు సంబంధించిన అంశం. ఇది ఐఎల్టీ సేవా కార్యకలాపాలు చేయడానికి ఉద్దేశించిన సామాజిక సందర్భం. వారి పాత కార్యాలయాన్ని అన్వేషిస్తున్నప్పుడు ఈ బృందానికి వారు చేపట్టిన కొన్ని పథకాలను గుర్తు చేసింది. Bridget was there. Tracer, Bridget and myself. Yeah. And I came on stage somewhere here. You were there. You came over here. Fifth one. This the Ruck magazine Ruck over there. Wow. ఇంగ్లాండ్ అంతటా ఉన్న నగరాల్లో ఇట్లాంటి జట్ల నెట్వర్క్లో భాగంగా బర్మింగ్హామ్ ఐఎల్టీ ఉంది. వారు మొదట స్థానిక సంబంధిత బోధనా మాధ్యమాలను సామగ్రిని తయారు చేయడానికి, ఇంకా ఇతర భాషలను మాట్లాడే వారికి స్థానిక పని ప్రాంత కార్యాలయంలో ఇంగ్లీషు భాషా శిక్షణను అందించడానికి ఏర్పాటు చేసింది. ఉదాహరణకు స్థానిక కర్మాగారాల్లో ఈ నెట్వర్క్కు కేంద్ర ప్రభుత్వం నిధులు సమకూర్చింది. 1980 ప్రారంభాల కల్లా బర్మింగ్హామ్ ఐఎల్టీ దాదాపు 6 నుంచి 8 మంది పూర్తికాల సిబ్బందిని కలిగి ఉంది. వీరు నగర వైవిధ్య భరిత సమాజాల జీవితాలను మార్చడానికి ఉపయోగపడే సేవను అందించడానికి నియమించబడ్డారు. కర్మాగార ఉత్పాదక పని ప్రాంతంలో మంచి సంభాషణ కలిగి ఉండడం వ్యాపారానికి ముఖ్యమని యజమానులు భావించారు. కానీ నిజ జీవితంలో ఇది భాషా సమస్యలతో వ్యవహరించటం. ఈ సేవ త్వరగా ఇంగ్లీషు భాషా బోధనను మించి దాటిపోయి ప్రైవేటు, ప్రభుత్వ రంగాల్లో యజమానులకు అలాగే సేవలను అందించే వారికి శిక్షణ, సలహాలను కూడా ఇచ్చే NHSగా మారిపోయింది. ప్రారంభించటానికి ఈ రకమైన పని అంతర్ సాంస్కృతిక సంభాషణను నొక్కి చెబుతుంది. అయితే ఇది శిక్షణ ద్వారా సమాన అవకాశాలు, జాత్యహంకార వ్యతిరేకత వంటి అసమానతలను మరింత ప్రత్యక్షంగా సవాలు చేయడానికి త్వరగా దారితీసింది. కొన్నిసార్లు ఇది చాలా కష్టమైన పని కావచ్చు. సంస్థాగత జాత్యహంకారం వంటి ఆలోచనలు పరిచయం చేయడం ద్వారా తరచూ సందేహాస్పదంగానో లేదా శత్రుత్వ ప్రేక్షకులుగానో చేస్తుంది. స్టీఫెన్ లారెన్స్ జాత్యహంకార హత్య వార్తల్లోకి ప్రముఖంగా రావడానికి కొన్ని సంవత్సరాల ముందే ఇది జరిగింది. ఆ తర్వాత మ్యాక్పర్సన్ నివేదిక ఈ విషయాలను మరింత బహిరంగ చర్చలోకి తెచ్చింది. అదే సమయంలో బర్మింగ్హామ్ ఐఎల్టీ తన భాషాభిరుచులను అభివృద్ధిపరిచి దాని సేవా ప్రదాతలకు భాషా అవగాహన శిక్షణను అందిస్తూనే ఇసోల్ బోధనను కూడా కొనసాగించింది. మాతృభాష నిర్వహణ సమస్య మరింత దృష్టిని ఆకర్షించడం ప్రారంభించిన ఒకానొక సమయంలో ఇది జరిగింది. ఇంగ్లీష్తో పాటుగా ఇతర సమాజ భాషలపై పెరుగుతున్న ఆసక్తిని ప్రతిబింబించేలా నెటెస్లా నేషనల్ అసోసియేషన్ ఫర్ ది టీచింగ్ ఆఫ్ ఇంగ్లీష్ యాజ్ ఏ సెకండ్ లాంగ్వేజ్ టు అడల్ట్స్ అనే దాని పేరును నెటెక్లాగా మార్చుకుంది. కేంద్ర నిధులు ముగియడంతో బర్మింగ్హామ్ ఐఎల్టీ బృందం క్రమంగా కళాశాల సొంత సిబ్బందిలో విలీనమైపోయింది. అయితే జట్టు సభ్యులు సంచలనాత్మక BBC టీవీ సిరీస్కు
హిందీ ఉర్దూ బోల్చాల్లో భాగస్వామ్యం అవడానికి ముందు మాత్రం కాదు. Anita, and gold. This is Wow. బీబీసీ ఏదైనా దక్షిణాసియా భాషను బోధించడానికి ప్రయత్నించడం ఇదే మొదటిసారి. ఇది పూర్తిగా యూకేలోని స్థానిక వలస జాతుల మధ్య చిత్రీకరించింది. BBC Education. The reason is I want to learn Urdu because I have a lot of Asian friends who can speak the language and it'd be nice to communicate with them. Assalamualaikum. హిందీ ఉర్దూ బోల్చాల్ క్లబ్ నోటీసును ప్రదర్శించడం ద్వారా ఇది ఆ సమాజంలోని స్థానిక కేంద్రాలను వెదగడానికి, అభ్యాసకులను ప్రోత్సహించే ఒక కొత్త ఆలోచనకు కూడా మద్దతునిచ్చింది. ఇక్కడ వారు నిజ జీవితంలో టీవీ నుండి నేర్చుకుంటున్న వాటిని ప్రయత్నించగలుగుతారు. क्या हाल है? ठीक है. क्या हाल है? मैं भी ठीक हूँ. और आप कैसी हैं? ठीक हो. వివిధ భాషల్లో రికార్డ్ చేసిన ఇంటర్వ్యూలు, సంభాషణల శ్రేణి ఈ పరిచయ చిత్రంతో పాటుగా ఉంటాయి. దీనిలో సహోద్యోగులు ఐఎల్టీ తర్వాత తమ జీవితం పైన, ఇంకా ఆ అనుభవం వారికి ఏమి నేర్పిందనే దాని మీద ప్రతిబింబిస్తారు. ఆధునిక అనువాదాలు, ఈ రికార్డింగులు వారికి అనేక ఇతర భాషల్లో కూడా ప్రవేశాన్ని కలుగజేస్తాయి. అదే సమయంలో నేటి ఐలాండ్ వాయిస్ ప్రాజెక్టును కూడా ప్రస్తావించవచ్చు. ఉదాహరణకు హెబ్రిడ్స్ లో ఉన్నప్పుడు బర్మింగ్హామ్ లో 40 సంవత్సరాల క్రిందట ఇక్కడ మొదట సాగు చేసిన సారవంతమైన భూమిని, దాని మూలాలను సరిగా గుర్తించవచ్చని చెప్పవచ్చు. సమయం గడుస్తున్న కొద్దీ మార్పులు జరుగుతాయి. ఇంకా కొత్త తరాలు కాలరహిత ప్రశ్నలకు వారి సొంత సమాధానాలను కనుగొంటారు. మన గొప్ప భాషా వారసత్వాన్ని ఎలా ఉత్తమంగా నిర్వహించవచ్చు, భాగస్వామ్యం చేయవచ్చు, ఇంకా మంచిగా ఉపయోగించుకుంటాన్ని ఎలా కొనసాగించవచ్చని ఇప్పటికీ అడగవచ్చు. Well, I'm a supervisor here. The most of my staff are Asian. Hard for me to communicate with them. So whenever time I go to the class and can learn something, then it's more easier to communicate with them and we can understand each other more. Well, none of them know yet. So I think it's going to be a big shock to them when they see, I can speak Urdu. Yeah, but it's nice. So I enjoying it, man. Smudgy.